23년 전 베를린 장벽이 무너졌을 때 선대왕께서는 이런 말씀을 하셨습니다. 우리도 남북 군인들이 함께 모여 같이 훈련하는 날이 오면 정말 좋겠다고. 이런 걸 꼭 왜 우리가 형이 해야 되는데? 왕이니까? 우린 그냥 대한민국 공식 지정 만행기 허수아비. 제 탓입니다. 초국이 몸바친 제 탓입니다. 됐시요? 내가 책임을 져서. 뭘 말입니까? 세계 장교대회가 3위 입사하면 말이다. 김항아 동무 결혼이 다 해서 책임을 진다. 여자가 있어요? 사내랑 같이 방 쓰는 게 어케모범입니까? 소문이라도 나면 전 그냥. 기망합니다. 여자라고 기대한 내가 잘못이지. 길에도 전 자주 봐서 낯이 익습니다. 엉덩이에 점이 띄어. WOC 훈련에 참가를 하시겠습니까? 아니면 국에서 나가 무일푼 평민이 되시겠습니까? 훈련은 한 달? 서현! 오보 앞으로! 야, 니들 거기 있을 거야? 야, 안 들어오니? 원장판 붙잡으려 했어요. 지금 둘이 뭐 하는 거니? 자자 해줄게. 안투시라. 우린 함은 기딴 쪼물딱질은 절대로 안 합니다. 도대체 누가 이런 짓을 하냐고요? 키까지 그 통 크게. 시에는 고아지보다가 전세계 딱딱 생중진. 야, 김하나! 정말 한판 붙자는 거네? 끝까지 뛰는 거야. 버티는 사람이 윈. 지면 뭐 소원이라도 들어주나? 가야지. 너 여기서 완전히 꺼지라고. 무슨 소리가? 폭탄 해체만 눌러. 빨리! Open it right now. 우리 특식이 라면이랬지. 가자 먹으러. 말이 되네? 나한테 오케이 리지아 따위? 한마디로 이건 니네가 우리한테 아주 공손하게 검사를 좀 해도 되겠습니까? 부탁을 해야 될 문제라는 거야. 근데 이렇게 몰아치면 되겠니 안 되겠니? 이 오지랖만 넓은 개새끼들아! 내가 미쳤네? 절대 안 돼, 절대. 작전이냐? 어? 그래, 좋겠지. 잘 사는 나만의 것도 왕실에 붕붕 날 거야. 야, 그렇다고 이렇게 막 질투해봐. 이거 너무 유치하지 않냐? 질투라뇨? 길에 리자든지 제가 키켜도 좋습니까? 이제 네가 클럽의 주인이. 왜 자꾸 그런 말씀을 하세요? 폭탄이 도대체 왜 터졌을까요? 명분. 요샌 힘센 나라들일수록 그거 되게 중요하게 생각하거든요. 이건 육중주의인가? 남한하고 북한은 결국 얘 때문에 터져. 근데 얘는 아직도 지가 용인 줄 알아요. 60년 동안 적이다 빨갱이다. 절대 믿지 마라. 세례시킨 누군데? 놔줘! 뛰어넘었어야지. 왕족인데. 인민의
해결되져야 본인 즉시